안녕! 난 뽀로로야! 구독 버튼을 눌러 뽀로로의 친구가 되어줘! 난 보미야! 난 뽀로로구! 뽀로로? 그런 곤충도 있었나? 헤이! 뽀로로와 보미가 곤충마을에 나타났다! 소원이 이루어졌다! 문친 꿀발과 함께 곤충노래축제에 참가한다고? 글쎄... 이런 실력으로 1등을 할 수 있을까? 내 꼴등만 하는지 알겠다... 이제 곤충노래축제를 시작합니다! 짧고 낡은 바다에 고래의 노래! 꼭꼭 숨어라! 뽀로로와 노래해요 시리즈의 인기곡으로 선보이는 최초의 뮤지컬 애니메이션! 모두 일어나 신나게 춤추고 노래요! 뽀로로와 떠나는 뮤지컬 아드벤쳐, 뽀로로 곤충 대 모험! 이번 축제의 우승자는 바로 뽀로로와 친구들의 이야기 재밌게 봤어? 여기 무료 구독 버튼을 눌러봐 그럼 뽀로로 새로운 영상을 가장 빨리 만날 수 있어 더 재미있는 뽀로로 영상을 보고 싶다면 여기를 클릭! 지금 바로 눌러봐! 여기를 누르면 더욱 더 재미있는 뽀로로 영상을 만나볼 수 있어